여러분 안녕하세요. 오늘은 호명산에 위치한 호명산 잣나무 캠핑장으로 백패킹을 왔습니다. 오늘 날씨가 진짜 좋아요. 제가 여기를 작년부터 한 10번은 온 것 같거든요. 오늘까지. 그만큼 대중교통으로 이용하기에도 되게 좋고 혼자 오기에도 안전하고 여러모로 정말 제가 애정하는 캠핑장이에요. 드디어 관리실이 보입니다. 오늘 혹시 몇 번 데크 하셨을 거예요? 4번이요. 아, 네. 피칭 끝. 마음 같아서는 다시 치고 싶은데 지금 너무 힘들어요. 원래는 탁구랑 텐트를 치고 이제 콩국수 먹고 딱 호명수를 등산하려고 했는데 지금 힘이 다 빠졌어요. 그러니까 지금 이렇게 됐잖아. 근데 얘 같은 경우에는 앞으로도 가야 되고 옆으로도 가야 되잖아. 근데 지금 얘는 일로만 있으니까 여기만 당겨준단 말이야. 그래서 우는 여기 거예요? 울지. 이렇게 당겨주면은. 그래서 요쯤에다가 박아주면 좋지. 뜨면은 결로 생기니까. 그래요? 여기 살짝 이렇게 띄워놓으면 되겠다. 스틱으로. 이만큼의 공간이 더 생겼어요. 제가 좋아하는 거각을 빵. 제가 진짜 좋아하는 콩물 맛이에요. 되게 꾸덕꾸덕하고 진하고 지금 딱 좋게 녹았어요. 콩물에 넣어 먹을 곤약면이랑 김치. 살얼음. 여기서 콩국수를 먹을 줄이야.
저처럼 곤약면을 한번 넣어서 드셔보세요. 생각보다 진짜 괜찮고 오돌오돌하고 칼로리도 적어서 부담도 없고 지금 시간이 5시 반인데 아직 햇빛이 진짜 뜨거워요. 다 왔다. 저 철문이 보이면 호수가 있어요. 42분. 엄마가 이걸 주셨는데 한번 붙여볼게요. 오, 오 시원해. 오 진짜 시원해요. 쓰레기통이 없네. 지금 6시 28분인데 얼른 하산하도록 할게요. 캠핑장 내려가면은 해 떨어질래나? 제가 헤드랜턴을 텐트에 두고 와가지고 빨리 가야겠다. 제가 올라오면서 무리를 했나봐요. 지금 허벅지에 쥐가 나가지고 제가 앉아서 풀고 있어요. 이 부위가 너무 아픈 거예요. 여기에 쥐가 나본 적이 없어서 이게 무슨 느낌이지? 약간 이 생각을 했는데 아 도저히 걸을 수가 없어서 해 떨어지기 전에 내려가야 되는데 이제 가야겠다 빨리. 드디어 도착했어요. 발열팩이 15분에서 20분 정도 걸리니까 오뎅탕을 먼저 준비해 볼게요. 소스를 가져왔어. 이 발열팩이 세다고 해가지고 이걸로 구매했거든요. 오늘 첫 사용하는 거예요. 풀어라.
이거. 저거 물을 많이 부었나 봐요. 오. 아까. 진짜 국물 짱이다. 근데 와, 오늘 불 진짜 세다.
드디어 제가 내릴 역에 도착했어요. 3번이나 갈아타가지고 조금 지치는데 얼른 가서 씻고 저녁에 일을 하러 나가야 돼서 오늘 영상은 여기까지 찍을게요.